บักเดื่อฝรั่งซะมางามคักแท้ สวัสดีจ้า พ่อแม่พี่น้องป้องปายหมอลำทำเกษตรเด้อจ้า มื้อนี้สิพาพี่น้องมาเที่ยวออสเตรเลีย มาเบิ่งเกษตรยั่งยืน มื้อนี้หมอลำได้มาย้อนโครงการความร่วมมือระหว่างประเทศไทยและกะออสเตรเลีย โดยกรมชลประทาน กระทรวงเกษตรและสหกรณ์ เพิ่นนำพาเกษตรกรหญิง 11 คนเข้ามาเบิ่งงาน สวนเพิ่นอุดมสมบูรณ์คักจ้ะพี่น้องจ้า ก่อนสิมาเป็นสวนเกษตรผสมผสานนี่เพิ่นบอกว่า แต่ก่อนพื้นที่หม่องนี้เคยเป็นฟาร์มเลี้ยงม้ามาก่อนเด้ เพิ่นก็เลยมาปรับเปลี่ยนเป็นปลูกผลไม้หลากหลายชนิด มีระบบส่งน้ำ คลองน้ำ คลองชลประทาน เพิ่นสิปลูกบักเดื่อ แล้วก็ปลูกพืชแบบหลากหลายจ้ะพี่น้อง เบิ่งการปลูกพืชแบบผสมผสานของเพิ่น และในส่วนหนึ่งเพิ่นก็สิมีการเลี้ยงเป็ดเลี้ยงไก่ บักเดื่อตัวใดมันสุก ผลไม้ตัวใดที่กินบ่ได้แล้ว เพิ่นก็สิเอาไปให้เป็ดให้ไก่กินจ้ะพี่น้อง เว้าง่ายๆว่าเพิ่นสิใช้ให้เกิดประโยชน์คุ้มค่าสูงสุด แล้วมาสังเกตเบิ่งอย่างหนึ่งก็คือระบบน้ำจ้ะพี่น้องจ๋า ระบบน้ำเพิ่นก็สิใช้สูตรปรุงปุ๋ย แล้วก็เอาไปกับน้ำไปเลย เว้าง่ายๆว่าให้ทั้งน้ำ เบิ่งผลหมากรากไม้เพิ่นหน่วยใสอ่องต่องแอ่งแต่งอยู่เด้ บักเดื่อเพิ่นก็บ่ได้มีหนอนคือกับบ้านเฮาเด้ ผลไม้บ้านเพิ่นรสชาติดีทุกชนิดเลยจ้ะพี่น้องจ๋า บอกได้เลยว่าไปเบิ่งงานเทื่อนี้คุ้มแสนคุ้ม เฮาได้ไปเห็นวิถีการใช้ชีวิตบ้านเพิ่น ว่าเพิ่นอยู่แบบใด คันแม่นบ้านเฮาก็แม่นโครงการเศรษฐกิจพอเพียงของพ่อหลวงนี่ล่ะจ้า แล้วก็เพิ่นสิเน้นเรื่องธุรกิจนำพร้อมจ้ะพี่น้อง คือปลูกแล้วต้องมีรายได้ และอยู่ในนี้เพิ่นก็สิเป็นโรงงานสำหรับการส่งออกจ้ะพี่น้อง เว้าง่ายๆว่าสิเป็นธุรกิจครอบครัว เพิ่นก็สิมีอันห้องเย็น แพ็คกล่องแล้วเพิ่นก็สิเอาเข้าเก็บไว้ในห้องเย็นเพื่อรอการส่งจ้ะพี่น้องจ๋า เพิ่นสิใช้แรงงานคนในการคัด ก็สิมีการชั่งตาชั่งพร้อมเด้ ชั่งตาชั่งพร้อม แต่ว่าก่อนสิชั่งตาชั่งเพิ่นสิชั่งมือซะก่อน เพราะว่าเพิ่นบอกว่าเพิ่นเฮ็ดมาโดน เพิ่นมีความชำนาญ คัดขนาด คัดลูก คัดน้ำหนัก แต่ว่าบัดเวลาใส่กล่องแล้วเรียบร้อยก็สิไปชั่งตาชั่งอีกรอบหนึ่ง เป๊ะทุกกล่องจ้ะพี่น้อง บักเดื่อฝรั่งหรือว่าลูกฟิกบ้านเฮานิยมกินกันบ่ ก็เห็นเพิ่นขายตามห้างสรรพสินค้าอยู่เด้ล่ะจ้ะ ราคาก็ค่อนข้างสิหน่วยหนึ่งตกหลายบาทเติบอยู่เด้ แต่ว่าถ้าอยากให้กินแบบแซ่บ แบบอร็ดอร่อยน่ะ ต้องมากินอยู่ออสเตรเลียจ้า รับรองรสชาติออกหวานๆนิดหน่อย เนื้อนุ่มๆเนียนๆ กินแล้วฟินสุดๆจ้ะพี่น้องจ๋า ขอขอบคุณสถานที่ถ่ายทำ ขอบคุณโครงการเกษตรกรแลกเปลี่ยนระหว่างประเทศ โครงการ AWP ออสเตรเลีย ขอบคุณกรมชลประทาน กระทรวงเกษตรและสหกรณ์ ทีมงานจากประเทศไทยทุกคน เดี๋ยวไว้คลิปหน้าจะค่อยพ้อกัน คลิปนี้ขอบคุณหลายๆ สวัสดีจ้า